ดีครับ สวัสดีผู้ที่ใฝ่หาความรู้ อยากดีดพิณเป็นสู่ผู้สู่คนครับ พบพ้อกับผมคือเก่า ครูวัดสอนดีดพิณนะครับ รีวิวพิณครับ นะครับ เป็นโป่งไฟฟ้านะครับเนาะ พี่น้องเฮาอยากได้เอาไปถ้าฝึก หรือว่าเป็นของฝากของขวัญนะครับ โตที่ผมกำลังเล่นอยู่นี่นะครับ เป็นไม้สักทองโป่งไฟฟ้าเด้อครับเด้อ จากทีมงานพิณร้อยเอ็ดของเฮานะครับเนาะ อยากได้ก็จัดไปนะครับเนาะ มีเหล็กขันคอให้พร้อม มีสายสะพาย มีปิ๊ก แล้วก็มีคู่มือฝึกหัดนะครับ ถ้าแม่นสั่งไปฝึก สั่งไปหัด บ่ต้องย้านว่าเล่นบ่เป็น เพราะว่ามีคู่มือให้ แล้วก็ผมก็ถ้าแนะนำให้พร้อมเด้นะครับเนาะ แนะนำวิธีการฝึก วิธีการเล่นให้พร้อมนะครับเนาะ จัดไปครับพี่น้องครับ ราคาแค่ 2,000 กว่าบาทเท่านั้น นะครับ พ้อกันนะครับเนาะ ขอบคุณหลายๆ สวัสดีครับ